Acts chapter 26. Ἀγρίππας δὲ πρὸς τὸν Παῦλον ἔφη· ἐπιτρέπεται σοι περὶ σεαυτοῦ λέγειν. Ταῦτοι γὰρ παῦλος ἐκτείνας τὴν κέραν ἀπελάγεται. Περὶ πάντων ὧν ἐγκαλοῦμαι ὑπὰ Ἰουδαίων, βασιλεῦ Ἀγρίππα, ἥγημαι ἡμετὰν μακάριον ἐπὶ σοῦ μελλον σήμερον ἀπελαγῆσθαι. Μάλιστα γνώστην ἀντὰ σὲ πάντων τῶν κατὰ Ἰουδαίους ἐθῶν τε καὶ ζητημάτων, διὰ δὲ ἐμὲ μακροθύμως ἀκούσαι μου, τὴν μὲν οὖν βίωσιν μου ἐκνεότητας τὴν ἀπαρκὴς γυναμίνειν ἐν τῷ ἔθνει μου, ἐν τε Ἱεροσολύμοις, ἴσασιν πάντες Ἰουδαῖοι, προγινωσκόντες με ἄνωθεν, ἐὰν θέλωσιν μαρτυρεῖν. Ἅτε κατὰ τὴν ἀκριβέστατην αἴρεσιν τῆς ἡμετέρας θρησκείας ἔζησα Φαρισαῖος. Καὶ νοῦν ἐπ᾽ ἐλπίδι τῆς εἰς τοὺς πατέρας ἡμῶν ἐπαγγελίας γυναμίνης ὑπὰ τοῦ Θεοῦ ἕστηκα κρινάμενος, εἷς ἐν τᾷ δωδεκάφυλον ἡμῶν ἐν ἐκτενείᾳ νύκτα καὶ ἡμέραν λατροῦαν ἐλπίζει καταντήσαι, περὶ ἧς ἐλπίδος ἐγκαλοῦμαι ὑπὰ Ἰουδαίων, βασιλεῦ. Τί ἄπιστον κρίνεται παρ᾽ ὑμῖν, ἐὰ θεὰς νεκροὺς ἠγέρῃ; Ἐγὼ μὲν οὖν ἔδεξα ἡμετῷ πρὸς τὰ ὄνομα Ἰησοῦ τοῦ Ναζωραίου δὲν πολλὰ ἐναντία πράξαι, ἅ καὶ ἐποίησα ἐν Ἱεροσολύμοις, καὶ πολλοὺς τε τῶν ἁγίων ἐγὼ ἐν φυλακαῖς κατέκλυσα, τὴν παρὰ τῶν ἀρχιερέων ἐξουσίαν λαβών, ἀναερούμενόν τε αὐτῶν κατήναγκα ψῆφον. Καὶ κατὰ πάσας τὰς συναγωγὰς πελάγοις τιμωρῶν αὐτούς, ἐνάγκαζον βλασφημεῖν, περισώσθαι ἐμεινάμενος αὐτοῖς, ἐδίωκον ἕως καὶ εἰς τὰς ἔξω πόλεις. Ἐν οἷς παρευάμενος εἰς τὴν Δαμασκὸν μετ᾽ ἐξουσίας καὶ ἐπιτροπῆς τῆς τῶν ἀρχιερέων, ἡμέρας μέσης κατὰ τὴν ἑδὰν ᾽ἦδαν, βασιλεῦ, οὐρανόθεν ὑπὲρ τὴν λαμπρότητα τοῦ ἡλίου περιλάμψαν με φῶς καὶ τοὺς σὺν ἐμοὶ πορευόμενους. Πάντων τε καταπεσάντων ἡμῶν εἰς τὴν γῆν ἤκουσα φωνὴν λέγουσαν πρός με τῇ Ἑβραίῃ διαλέκτῳ· Σαούλ, Σαούλ, τί με διώκεις; Σκληρὸν σοι πρὸς κέντρᾳ λακτίζειν. Ἐγὼ δὲ εἶπα· τίς εἶ, Κύριε; Ὁ δὲ Κύριος εἶπεν· ἐγώ εἰμι Ἰησοῦς ὃν σὺ διώκεις. Ἀλλὰ ἀναστῆσι καὶ στῆσι ἐπὶ τοὺς πόδας σου· εἰς τοῦτά γάρ ὤφθην σοι, προκηρύσσασαί σε ὑπηρέτειν καὶ μάρτυρα ὧν τε εἶδές με, ὧν τε ὀφθήσαμαί σοι, ἐξαιρούμενάς σε ἐκ τοῦ λαοῦ καὶ ἐκ τῶν ἐθνῶν εἰς οὓς ἐγὼ ἀποστέλλω σε, ἀνοίξαι ὀφθαλμοὺς αὐτῶν, τοῦ ἐπιστρέψαι ἀπὸ σκότους εἰς φῶς καὶ τῆς ἐξουσίας τοῦ σατανᾶ ἐπὶ τὸν Θεόν, τοῦ λαβεῖν αὐτοὺς ἄφεσιν ἁμαρτιῶν καὶ κλῆρον ἐν τοῖς ἁγιασμένοις πίστει τῇ εἰς ἐμέ. Ὅθεν, βασιλεῦ Ἀγρίππα, οὐκ ἐγενάμην ἀπειθὴς τῇ οὐρανοῖ ἁπτοσίᾳ, ἀλλὰ τοῖς ἐν Δαμασκῷ πρῶτον τε καὶ Ἱεροσολύμοις, πᾶσαν τε τὴν χώραν τῆς Ἰουδαίας καὶ τοῖς ἔθνεσιν ἀπήγγειλαν μετανοεῖν καὶ ἐπιστρεφὴν ἐπὶ τὸν Θεόν, ἄξια τῆς μετανοίας ἔργα πράσσαντας. Γυναικὰ τούτων με Ἰουδαῖοι συλλαβόμενοι ἐν τῷ ἱερῷ ἐπείροντο διακηρύσσασαι. Ἐπὶ κυρίοις οὖν τυχὼν τῆς ἀπὸ τοῦ Θεοῦ ἄκρι τῆς ἡμέρας ταύτης ἕστηκα μαρτυράμενος μικρῷ τε καὶ μεγάλῳ, οὐδὲν ἐκτὸς λέγων ὧν τε οἱ προφῆται ἐλάλησαν μέλλοντον γενέσθαι, καὶ Μωυσῆς, ἐπαθητὰς ὁ Χριστός ἦ πρῶτος ἐξ ἀναστάσεως νεκρῶν φῶς μέλλει καταγγέλλειν τῷ τε λαῷ καὶ τοῖς ἔθνεσιν. Ταῦτα δὲ αὐτοῦ ἀπαλλαγομένου ὁ Φῆστος μεγάλῃ τε φωνῇ φθῆσεν· Μαίνε, Παῦλε, τὰ πολλὰ σὲ γράμματα εἰς μανίαν περιτρέπῃ. Ὁ δὲ Παῦλος· Οὐ μαίνομαι, φθήσιν, κρατιστὴ Φῆστε, ἀλλὰ ἀληθείας καὶ σωφροσύνης ῥήματα ἀποφθέγγομαι. Ἐπίσταται γὰρ περὶ τούτων ὁ βασιλεὺς πρὸς ἑν παρεσιαζάμενας λαλῶ· λανθάνειν γὰρ αὐτὰν τοῦτον οὐ πέθυμαι οὐθέν, οὐ γάρ ἐστιν ἐν γωνίᾳ πεπραγμέναν τοῦτα. Πιστεύεις, βασιλεῦ Ἀγρίππα, τοῖς προφήταις; Οἶδε ἅτε πιστεύεις. Ὁ δὲ Ἀγρίππας πρὸς τὸν Παῦλον· Ἐν ὀλίγῳ με πείθεις Χριστιανὸν ποιῆσαι. Ὁ δὲ Παῦλος· Εὐξαίμην ἄν τῷ Θεῷ, καὶ ἐν ὀλίγῳ καὶ ἐν μεγάλῳ, οὐ μόνον σέ, ἀλλὰ καὶ πάντας τοὺς ἀκούοντας μου σήμερον, γενέσθαι τοιούτους ἅποις καὶ ἐγὼ εἰμὶ, παρεκτὰς τῶν δεσμῶν τούτων. Ἀνέστη τε ὁ βασιλεὺς καὶ ὁ ἡγεμὼν ἥτε Βερνίκη καὶ οἱ συγκαθέμενοι αὐτοῖς. Καὶ ἀνακαρέσαντες ἐλάλουν πρὸς ἀλλήλους λέγοντες· Ὅτι οὐδὲν θανάτου ἢ δεσμῶν ἄξιον πράσσει ὁ ἄνθρωπος οὗτος. Ἀγρίππας δὲ τῷ Φέστῳ ἔφη· ἀπαλελύσθαι ἐδύναται ὁ ἄνθρωπος οὗτος, ἐν μὴ ἐπικέκληται Καίσαρα.